Haino hai huijak koktwmani bisingtwi phasal aichugo Tulashikor Robicharan amchaini 200 siddhi buphang tankha Khowai Champahawar thanani police. Hatio aboni hatidor 2 lakh hai wngano hwnwi sakha OC Ajit Debbarma. A salo siddhi buphang tanphaimani jorao logio tongkha Champahawar thanani OC no khobwi police, SI tei 6 Battalion TSR bahini. Phasal aichugo Tulashikor Robicharan amchaini forest land o kaijak 200 siddhi buphang tankha Khowai Champahawar thanani police. Koktwmani bisingtwi Khowai Champahawar thanani OC sawi khwnarwkha. Champahawar thanani police rokni thani kaisa huijak koktwma sokphaimani hwnwi. Patimungni koktwma mankheno Champahawar thanani OC no khobwi police, SI tei 6 Battalion TSR bahinini chubachu bai a salo 200 siddhi buphang tankha. আজকে আমরা, আজকে অর্থাৎ 31/1/2025, আজকে ভোর 2টা থেকে 4টা পর্যন্ত একটা গোপন সংবাদের ভিত্তিতে আমরা তুলাশিকর রবিচরণ পাড়া জঙ্গলে ফরেস্ট ল্যান্ডের জায়গাতে আমরা 200 গাছ আমরা গাঁজা গাছ ধ্বংস করেছি। এরপরে ধ্বংস করার এটা অনুমান মূল্য হচ্ছে 2 লক্ষ টাকা। এই অভিযান আমরা সবসময় জারি থাকবো। আর এলাকার মানুষকে আমরা রিকোয়েস্ট করেছি এই অভিযানে আমাদেরকে সহযোগিতা করার জন্য, আরও যাতে ভবিষ্যতে আমরা এই অভিযানে যাতে সফলতা যাতে আমরা অর্জন করতে পারি। স্যার, কাউকে অ্যারেস্ট করতে পেরেছে? না, না, এটা হচ্ছে আমাদের এখানে ফরেস্ট ল্যান্ডের যেহেতু জায়গা, ফরেস্ট এরিয়াতে, সে কারণে এখন পর্যন্ত আমরা এই ব্যাপারে এখন তদন্ত ইনভেস্টিগেশন চলছে। এখন এটা এখন আন্ডার ইনভেস্টিগেশন। কে কে ছিলেন আজকে অভিযানে? এই অভিযানে আমি, আমাদের এখানে এসআই রাজেন্দ্র রিয়াং, আরও পুলিশ, আর আমাদের সাথে 6 ব্যাটালিয়ন টিএসআর যৌথ সহকারে এই অভিযানটা আমরা করেছিলাম। Phiyaba patimungo kebono arrest khlaimani koktwma kwrwi. Phainai salobo abohai saktharmung naharjaknai hwnwi sakha Khowai Champahawar thanani OC Ajit Debbarma. Khowaini simi Biplabni kokthum chini khorang. প্রেমের মরশুমে স্বর্ণকমল জুয়েলার্সের নিবেদন শুধু তোমারই জন্য। অফারটি চলবে 28শে জানুয়ারি থেকে 15ই ফেব্রুয়ারি। পান সোনার মজুরিতে 25% ছাড় ও হীরের মজুরিতে 100% ছাড়। লাকি ড্রতে আছে 10টি হোম অ্যাপ্লায়েন্সেস জেতার সুযোগ। চলছে grand diamond festival, শর্তাবলী প্রযোজ্য। আসুন স্বর্ণকমল জুয়েলার্স, আগরতলা, উদয়পুর। দোকান প্রতিদিন খোলা।